하나, 둘, 셋. 안녕하세요. 유인의 리액션 편입니다. 반갑습니다. 저희가 매번 무라리라 그래서 매주 월요일 저녁 9시에 무편집 라이브 리액션 신곡 뮤비 추천을 받아서 했는데 최근에 댓글에 그런 것도 좀 많이 있었어요. 내가 찍은 뮤직비디오를 뭐 봐주시면 안 되냐. 네. 그래서 고민하다가 아 내가 찍은 걸 보는 게 맞나 맞나 하다가 제가 이제 편집자한테 그럼 일단은 내가 추천을 하나 할게 네. 라고 해서 제가 오늘 추천 뮤비를 갖고 왔습니다. 네네네. 명작이죠? 명작이죠. 네. 안 봤다며. 아 명작. 그러니까 제가 갖고 온 뮤직비디오는 이제 가수 이선희 님의 그 중에 그대를 만나. 아 노래 너무 좋죠 이거. 이 뮤직비디오를 보신 분도 꽤 되실 거고 못 보신 분도 꽤 되실 거지만 개인적으로 굉장히 좋아하는 뮤직비디오입니다. 그리고 저는 원체 드라마 타이즈의 뮤직비디오를 많이 찍다 보니 이거가 영감을 줄 때가 많아요. 그래서 두 분이 본 적 있나요? 저는 없습니다. 노래는 많이 들었어요. 노래는 유명하지. 노래 뭐였죠? 저도 이거 자, 네. 노래 일단 들어보시고요. 네. 그 중에 그대를 만나 갖고 왔는데 혹시나 이 뮤직비디오를 못 보신 분이 계시다면 오늘 이 자리를 빌어 한번 다 같이 즐겁게 감상을 하면 어떨까 싶습니다. 레전드의 또 목소리를 듣겠군요. 내가 알기로는 전 이 뮤직비디오를 봤지만 내가 알기로는 이게 아마 그 30주년 이선희 씨의 그런 좀 맞아요. 기념비적인 앨범에 이제 나왔던 뮤직비디오고 해석은 좀 다양하게도 가능할 수도 있지만 한번 보면서 같이 얘기 나눠볼게요. 네. 맞아. 네. 아 이거에 또 이게 맞다고 하면 안 되는데. 그거 아니에요 했어요. 네. 자 볼게요. 1위. 죄송합니다. 아 이상한 거 했어. 아 독립영화인가? 독립영화 보는 줄 알았는데. 노래를 꺼놔서 네. 다시 볼게요. 이 멜로디. 이거죠. 아 강아지. 저도 견주다 보니까 눈이 안 보이시는 것 같아요. 진짜 저기 안경이 있는 게 너무 귀엽다. 컸다. 시간이 지나. 이미 목소리로 끝났네요. 네. 또 있고 나는 진짜 저 강아지나 그리고 견주 주인이 시각적으로 이제 좀 이제 근데 그 카트가 사실은 너무 밝게 웃고 있잖아 강아지를 네. 보면서. 근데 그 카트가 딱 나오자마자 나 이 뮤직을 보고 끝났다. 사실은 이게 또 뭐지? 공방에서 일을 하는 것 같은 느낌도 있으시더라고요. 그리고 이제 또 저도 견주고 강아지 키우는 입장인데 이제 시각 장애인 분들이 이제 그 강아지가 있잖아. 그 무슨 견이라고 그러더라? 그 안내견. 네. 안내견 나 이런 기사를 또 봤거든. 이 안내견을 데리고 다니면 보통은 출입이 다 되는 걸로 알고 있거든. 네, 맞아요. 법적으로. 네. 근데 이제 강아지 안내견이 있을 때 출입을 이제 못하게 하는 경우가 되게 많대. 맞아. 식당이든 뭐 카페든 사실 이제 그게 강아지가 눈이 대신 되어주는 건데 네. 그런 것들을 이제 안내하는 업체도 되게 많다 하더라고. 그래서 그런 거 보면서 기사 보면서도 이제 좀 마음이 되게 아팠는데 또 이 뮤직비디오를 보니까 또 마치 또 그 기사가 또 생각도 나고 그러네요. 뺨을 맞아야지. 뺨? 네. 맞아야지 근데. 네. 하여튼 인식들이 많이 바뀌었으면 좋겠어요. 서로 좋아했던 시절에
저렇게 사이좋은 노부부분들 보면 되게 괜히 미소가 나지 않나? 그쵸. 진짜. 설마 아니겠죠? 슬프다 그래. 너무 집중해서 보면 진짜 눈물 나. 네. 왜냐면 그 지금 할머님이 돌아가신 거지. 설마 저도 설마 했는데 그럼 그거를 연습하신 거예요? 그런 거죠. 이제 할머니가 눈물 납니다. 진짜 얘도 이입하면 안 되는데 이게 어떡하죠? 이게 어떤 그런 만남에 대한 얘기를 한 거구나. 나는 이 뮤비를 진짜 많이 봤는데 진짜 이게 몰입해서 보면 눈물이 나요. 그리고 아까 그 결혼하고 했던 그 남자분이 병 걸리신 거예요? 아니면 그거는 내가 알기로는 캐릭터가 다른 캐릭터로 다 다른 캐릭터죠? 다른 캐릭터로 알고 있고. 근데 진짜 나 그 카트 너무 슬펐지. 이거 손. 소원이 나 그게 진짜 나도 지금 아까 눈물 순간 글썽했는데 할머님이 이제 집안일 못하는 남편을 이제 자기가 떠날 걸 알고 알려준 거잖아. 네. 하나에 다 표현되네. 굉장히 진짜. 저럴 수 있을 것 같아요. 진짜. 연기 너무 잘한다. 맞죠? 별이 되셨구나. 진짜 또 다시 봐도 진짜 가슴을 후벼 파는 뮤직비디오네요. 야, 이게 여러 가지 사연들이 더 이렇게 복합적으로 있으니까 더 그런 것 같아요. 이게 예를 들면은 아까 그 수많은 별들 속 그중에 그대를 만나 뭐 이런 느낌이잖아, 가사가 나오는 게. 근데 그거랑 진짜 너무 딱 부러지는 딱 그런 카트들이 나오는 게 너무 좀 소름이 돋죠. 수많은 사람들 중에 이게 잘 녹여낸 것 같아요. 이게 계속 울컥울컥하는 이유가 뭐냐면 이분들이 배우겠지? 연기도 굉장히 잘하지만 이 캐스팅이 너무 좋은 거야. 그러니까 이게 보통 뮤직비디오 찍을 때 뭐 사랑 얘기를 다룬다 그러면 잘생기고 예쁜 친구들을 써가지고 어떤 화제성이나 비주얼을 완성을 하는데 지금 여기엔 너무 현실감 있는 캐릭터분들로 맞아요. 구성이 되니까 이게 몰입이 더 확 되는 거지. 머리 자를 때 여자분 그때도 약간 왔지. 네. 그때가 2차 고비였어. 나 이거에서 1차 왔다가 이거 눈물 딱 날 뻔했다가 2차 때 이거 안 끄면 나 울겠다 싶어가지고 진짜. 저럴 수 있죠. 제가 기다리고 있습니다. 진짜 내 사랑이다. 야, 이거 이 배우 진짜 민 거잖아. 네.
소리가 미쳤다. 이게 30주년 15집인데 아 15집. 와 5집 운다. 온다니까 진짜. 아 이게 왜 그러냐면 내가 이거 여러 차례 봤는데 뒷부분에는 이선희 씨 이야기로 끌고 가거든. 네, 맞아요. 자신의 과거들. 근데 가사가 뭐가 나오냐면 서로 사랑하고 멀어진다 했나? 뭐 헤어진다 했나? 근데 그래도 그 중에 그대로 만난다. 그러니까 자기의 어떤 데뷔 시절, 데뷔 초창기 시절과 자기를 바라봤던 팬들도 우리는 사랑을 했지만 정말 시간이 흐르면서 좀 멀어질 수 있는 거잖아. 자연스럽게. 아까 마치 각자의 삶을 살고 있는 과거 연인이었던 그 커플들도 그렇고. 와. 근데 진짜 이게 그 중에 그대를 만나서의 그 상황들을 하나의 딱 프레임에 갖추는 게 아니라 너무 다양한 상황들인데 진짜 공감 갈 수 있는 그런 뮤직비디오지 않았나. 짱이네. 연기도 너무 잘하시는 게 보통 아까 거기서도 좀 놀랬던 게 보통 시각장애인들은 연기를 하게 되면 뭐지? 그냥 이렇게 그냥 뭐 다른 데 보고 있고 이렇게 연기를 하실 텐데 뭐지? 보통 시각장애인들은 귀로 듣기 때문에 이렇게 들어간대요. 실제로는 네, 실제로는 뭐 이게 내가 들어야 되니까. 보고 싶은 게 여기 있으면 이렇게 본다고 하더라고요. 음. 와, 거기도 되게 연기 잘하신다 이거 생각도 했고. 근데 내가 정확한 정보가 아닌데 내가 어떤 얘기를 들었냐면 이게 뭐 실화, 그러니까 실화 아니면은 이 배우가 실제 그 배우, 그러니까 그 실제 주인공 예. 이라는 얘기도 내가 흘러가듯이 들었거든. 여기 출연하신 분들이. 그러니까 전체가 아니라 일부분이. 근데 그게 아닐 수가 있어. 그 사연에 아닐 수가 본인들이. 있고 아니면 어떤 사연을 각색해서 만든 내용일 수도 있는데 하여튼 굉장히 약간 가슴을 울리는 포인트들이 있죠. 좀 하우님 그 포인트가 이거 왜냐면 이게 이거 나 울 뻔했다 이거. 실제로 울면 별로 그렇게 슬프진 않아요. 아, 막 터져가지고 울면 왜냐면 이 사람 자체가 울고 있으니까 나는 그렇게 막 슬프고 그러지 않은데 그 할아버지가 담담하니까 이카트죠. 이카트. 네, 담담하게 이렇게 하니까 막 찢어진다. 근데 이게 되게 좋았던 이유도 내가 뮤직비디오 때 내 뮤비에서도 많이 쓰고 있지만 이런 것들이 있어요. 아까 중간에 이제 끝나고 간주가 흘러나오면서 그 만나고 이런 것도 있었잖아. 강아지 다시 만나고 그런 게 이제 원래 음원의 길이랑 상관없이 중간에 넣은 간주일 수도 있거든. 그렇죠. 어떤 드라마적인 걸 보여주기 위해서. 그런 부분의 포인트도 알고 감상하면 되게 재밌는 포인트고. 근데 이거는 진짜로 내가 이거 예전에 뮤비 볼 때 저녁에 혼자 집중해서 보잖아? 눈물 100% 흘러. 이거는 할아버지 할머님을 보면서 느끼는 감정은 우리 부모님들 떠올리고. 그치? 그러니까 여기 캐릭터들을 보면서 나도 견주의 입장이다 보니까 또 앞에 있었던 이런 비주얼 같은 걸 보면서도 와 진짜 저런 게 진짜 사랑이다. 저 사람은 얼마나 슬플까. 그런 과정들이 너무 잘 담겼죠. 이것도 너무 슬펐지. 진짜 머리 자를 때. 이게 왜 잘랐을까? 사실 이게 그 동화도 있지 않아요? 그 서로를 그 생각하는 마음에 머리를 잘라서 시계를 사주고 그 사람은 뭐지? 자기 시계였나? 뭐 아무튼 뭘 사주고 그 사람은 넥타이인가? 뭐 이걸 했는데 뭐 자기 옷을 팔아서 그 사람은 이 사람 머리핀 사주고 하고 그런 이야기가 있는데 그 이야기를 또 떠올리게 하는 느낌도 있었고 같은 상황이 되고 이해를 해주려고 하는 그 마음이 그치. 되게 슬픈 거죠. 특히나 이제 여성분들 입장에서는 단발도 아니고 이게 완전 미는 거 진짜 그 비주얼 쇼킹이 엄청나구나 보고. 근데 나 이분이 만약 진짜 배우셨다면 배우라면 나 진짜 리스펙 하는 이거는 진짜 대단한 거 아니야 진짜.
사실 오게틱을 찾자면 이제 바리깡 없이 저걸로 하는데 이제 아니지. 원래는 보통 머리 자르고 긴 사람. 긴 거는 자르고 바리깡 들어가지. 아니 그러니까 이게 바리깡 후품이? 아 그러니까 미는 씬이 없었으니까 없었는데 이제 갑자기 삭 봐야 돼서. 너무 이제 균일하게 잘 잘려 있으니까. 나는 오히려 그게 더 반전 포인트였던 것 같아. 네. 여기서 이게 막 나왔으면 예측을 할 수 있었는데 이게 가이만 해서 숏단 말인가? 이러고 있다가 갑자기 남자랑 했을 때 비니로 딱 나타났을 때 그때 울림이 엄청 컸어. 헐. 저는 헛소리들 이렇게 받아주셔서 아 근데 나 진짜 이게 지금 이거 아마 보시는 리액션 보시는 분들 중에는 찡한 분들이 있을 거야. 분명히 있을 거고 나도 정말 몇 번을 봤는데 볼 때마다 찡하지 이런 게 있다가 옆에서 얘가 막 눈물에 눈물이 맺혀 있는 거야. 얘를 보니까 나도 제가 좀 잘 와요. 나도 맺히는 거야. 그래서 아씨 큰일 났다 리액션 어떡하지 이러면서 이제 하여튼 오늘 이선희님의 그 중에 그대를 만나 오늘 또 이유 있는 추천 뮤비 편이었지. 우리도 괜히 만난 게 아닐 수도 있어요. 그 중에 그대를 만나 되게 여러 의미를 담고 있죠. 옷길만 스쳐도 인연이래잖아요. 구독하면은 뭐 엄청난 인연이 있겠죠. 아무튼 오늘 제 추천 뮤비가 그래도 여러분들의 마음에 조금이나마 울림이 있었으면 좋겠습니다. 자 다음 주는 또 어떤 뮤비로 또 인사를 드릴지 또 댓글과 저희도 많이 회의 좀 해보겠습니다. 회의 할 필요 없지. 댓글. 네. 그 회의 없어. 많이 울리셨네 감독님. 찡하다는데. 야 너 눈물 안 맺히 너가 너무 감정이 없는 거 아니야? 아 저요? 아 저는 그러니까 집중을 안 했어요. 더 집중하고 울것 같아. 나도 그 마음 때문에 일부러 저도 그래서 그냥 딱 시선을 흘렸어 계속. 그러니까 이입을 안 하고 제 3자 입장을 계속 이렇게 봤죠. 이입하면 안 돼. 네. 자, 그래서 다음 주에 또 어떤 또 리액션으로 인사를 드릴지 댓글로 많이 남겨주시고 구독과 좋아요 꼭 한 번씩 부탁드리겠습니다. 그럼 저희 다음 주에 뵐게요. 안녕.